আসসালামু আলাইকুম রহমতুল্লাহ। বেক্কুনরে শুভেচ্ছা জানাই। দর্শক, অনারা দেখতে লাইগ্গুন ইউটিউব চ্যানেল বরখালি টিভি 24, সাথে ফেসবুক পেজ। এবার এই যুদ্ধত রাশিয়া বিরাট বড় ঘটনা গরি দিয়ে। ট্রাম্প চাচু এহন মাথাত আত দিয়ে, নেতা চাচু এহন মাথাত আত মাইরগে। রাশিয়া ইবে কি ঘটনা গরি? দর্শক, প্রথমত শেষ পর্যন্ত রাশিয়ার এই কাহিনীবো উনিবেন, সাথে ইয়েমেনর হুতি বাহিনী ইতারাও আজিয়া নতুনভাবে উগ্গো সিদ্ধান্ত নিয়ে, হার ইরানর হুকুমে ইরান নির্দেশ দিয়ে হুতিরে, হুতি কি গরের? সে হুতি বাহিনী এহন নেতা চাচুর বিরুদ্ধে আজিয়াত্তুন খেলা শুরু। যুদ্ধ ইবা যখন শুরু অয়, আমেরিকা ট্রাম্প চাচু ভ্লাদিমির পুতিনরে হইয়ে দে কি নিষেধাজ্ঞা বেক্কুন তুলি ফেলাই, তেল ছাড়, তেল ছাড়। সেই সুযোগে দ্বিগুণ বাত্তি দি রাশিয়া বিশ্ব মার্কেটত তেল সাপ্লাই দিয়ে। আবার সেই যুদ্ধর ভিতরে ইরানরেও প্রস্তাব দিয়ে, মানে কি তুই তেল ছাড়, তেল মার্কেটত দে। কিন্তু ইরান কিনি গরি ঘুরি দাঁড়াইয়ে, হদে তেল নাই, আঁই হারে দিয়ুম? আঁত্তে তেল এইল্লেও মজুত নাই, কারণ আঁই যুদ্ধ গরিবার ব্যস্ত, আঁই উন্দি দি কিভাবে তুইল্লুম তেল ইয়েন এতিক্কিন ইয়েন। ইন হতা ইন আগে হইয়ে, কিন্তু আজি এইক্কানা গরি অনারারে ফুরানা কাহিনীবো তুলি ধরন ফদ্দে বুঝিবেল্লা বুলি। আমেরিকা ট্রাম্প চাচু এই নিষেধাজ্ঞা ইবে তুলি নিল দে রাশিয়াত্তুন কিল্লা জানন নে? রাশিয়ারে ভালোবাসে দে ন। আসলে ইউরোপ রাষ্ট্রত তেল গ্যাস নাই, তার কারণে নিষেধাজ্ঞা তুললে তখন রাশিয়া তেল সাপ্লাই দিয়ে। সো একই সিস্টেমত ইরানরে হইয়ে ইরান, কিন্তু হদে না, আঁই যুদ্ধ লই ব্যস্ত। রাশিয়া এই যুদ্ধর 27 দিন নইলে 28 দিন অইবো, এর ভিতরে তেল বিক্রি গরি প্রায় কয়েক বিলিয়ন, মিলিয়ন না, মিলিয়নত্তুন উপরে বিলিয়ন মার্কিন ডলার টিঁয়া বেচছে রাশিয়ার তেল। কিন্তু এবার বন্ধু ইরানর পাশে তাহি রাশিয়া এমন উগ্গো বিশ্বর ভিতরে উগ্গো চমক দাহাইয়ে, ট্রাম্প চাচুর মাথাত আত মারিয়ে, সাথে নেতা চাচুর মাথাত আত মারিবেল্লা বাধ্য গিয়ে। এবার রাশিয়া হদ্দে কি এপ্রিলত্তুন শুরু গরি জুলাই পর্যন্ত এক মাসল্লা বুলি হনো তেল গ্যাস ইউরোপ রাষ্ট্রত যেরে যেরে তেল সাপ্লাই দিত, গ্যাস সাপ্লাই দিত, এরে এরে ডাইরেক্ট দিত ন বুলি ডাইরেক্ট ঘোষণা গরি দিয়ে, অর্থাৎ বন্ধ গরি দিয়ে। খেলা হন লেভেলত চলের বুঝিত ফেতে লাইগ্গো নে? ইউরোপ এবং অন্যান্য রাষ্ট্র, ইতারা তো তেল, গ্যাস ছাড়া 1 মিনিটও তাইন ন ফারিবো। মধ্যপ্রাচ্যত তো তেল বন্ধ গরি দিয়ে হরমুজত ইরান আগত্তুন অতি। এহন তো বাবুল মান্দাব তো ধরিত ফারে। এহন প্রশ্ন অইয়ে, রাশিয়া যদি তেল এক মাসল্লা বন্ধ গরিলে ইউরোপবাসী চলিবো কেনগরি? এই শীতর দিনত তারা এহন শীত চলে, তেল ফাইবো হরে, গ্যাস ফাইবো হরে? এপ্রিলত্তুন যদি জুলাই পর্যন্ত যদি তেল যদি বন্ধ গরি দে, তইলে পুরো ইউরোপ অই যাইবো গই অন্ধকার। আর যতটুক তেল আছে, ইনর দাম হত বাড়িত ফারে, কল্পনা গরিত লাইগ্গুন না? হতটুক দাম ইবে বাড়ি যাইবো গই, যতটুক জমা আছে। রাশিয়ার Vladimir Putin direct স্পষ্টভাবে হই দিয়ে, তেল বিক্রি গরিত ফারিগুম এক্কান শর্তে। শর্ত অইয়ে দে কি রাশিয়া এবং ইরানত যত নিষেধাজ্ঞা আগে দিয়ো, ইন সম্পূর্ণ বেক কিছু তুলি ফেলন ফরিবো। শুধু তেলর ন, যত কিছু নিষেধাজ্ঞা দিয়ে রাশিয়ার উপর এবং ইরানর উপর বেক্কিন তুলি ফেলন ফরিবো। হারে হদ্দে? ট্রাম্প চাচুরে। হর হনে? রাশিয়া। রাশিয়া আরো হদ্দে কি ইরানর যত শর্ত দিয়ে ইন বেক্কিন ট্রাম্প চাচু তঁত্তুন মানি লন ফরিবো। চমৎকার। খেলা হন লেভেলত চলের। এ হতাবো হর হনে? রাশিয়া। প্রিয় দর্শক, এই যুদ্ধত মাঠত নামি গিয়ে দে ইয়েমেনর হুতি বাহিনী। ইতিমধ্যে তারা হিজবুল্লাহর পাশাপাশি হুতি বাহিনী অক্কল ওই নেতা চাচুর এড়ে আজি অনেক বড় ধুলাই ছড়াইয়ে, আলু পটল একসাথে মেরগি, সাথে লেবানন সহ, অর্থাৎ ইরানর আরেক বন্ধু ইয়েমেনর হুতি বাহিনী এবার পাশে দাঁড়াইয়ে ইরানর পক্ষে। দর্শক, আজির মতন ভিডিওত্তুন বিদায় নির। আজিয়ে রাতিয়ের আপডেট যিন আইবো, ইন আগামীকাল দুপুরে আঁই হইবেল্লা চেষ্টা গরিগুম। আল্লাহ হাফেজ।